মাপ লইতাম? আপনে হরউক্কা। ও আচ্ছা, আচ্ছা, ঠিক আছে, পয়লা আতো লইলাই। ইটা কোন জাতর মাপ লওয়া? আচ্ছা, আতো লইলাই, পয়লা এক কাম করো। ও উন্নাটা একটু হরাও, একটু না। উন্নাটা হরউক্কা। না, না, একটু সেদিনও লড়াচড়া কম করবা। 32। 33। কিতা? চাচি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে ফুত? না, চাচি, অইছে কিতা জানো? ওই যে এইটুকু মাপ দিয়া আইছলা আপনার মেয়ের ড্রেসর। মাপটা আমি আরাই দিছি, বুঝছো নি? তাই মাপ আরাই লিছো। ও চিন্তা করলাম, তার বাড়িত লই যাই। বইনরে কেনে কষ্ট দিতাম, বুঝছো নি? আম্মা, তিনবার দিছি মাপ। ও না। ও চাচি, কই থাকি আইরা? আমি কই থাকি আইরাম, তোরে কইতা অইবো। চাচি, আসলে কিতা আপনে বুঝা যায় বড় রাগ করিয়া মাতরা, রাগ করলা না কিতা চাচি? কিতা কইলে? মনো কর রাগ করিলিছি না কিতা? তোর ইতা মনো করি কিতা লাভ অইতো? আমারে অউ কথার উত্তর দে। ফুড়ির ড্রেস এটা বানানির সময় যখন যাই তোর অনো কাপড় লইয়া, ফুড়ির মনো কর এক দুই তিনবার লইলে মাপ। আচ্ছা গেল। এর বাদে ফরক এক্সট্রা একটা দিয়া আইলাম, পায়জামা এক্সট্রা একটা দিয়া আইলাম, সুন্দর করি মাপ লইয়া তুই বানাইতে। এখন আবার তুই মাপ লইবার লাগি বাড়িত আইলে? আরাই লিছে বুলি আম্মা মাপ। মাপ আরাই লিছে? অয়। কিতা? অগু এক সপ্তাহ রাখিয়া এর বাদে ফরক অগু আনছি, এর বাদে তোর মাপ লওয়া শেষ অইছে না? এই, এই, কুন জাগাত কেউরি লাগানিত আইছস? আমি কিতা জানি না নি? আমি সবতা জানি। চাচি, ও তো মনো কয় আপনে রাগ করিলিলা চাচি। আসলে আপনে ঘটনা বুঝেন না, বিষয়টা অইলো গিয়া যে কুনু জিনিস বানাইতে অইলে ভালা করি মাপ লওয়া লাগে। আর না যদি বড় অই যায়, তাও আমার সমস্যা, ছোট অই গেলে হউ আমার সমস্যা। এর লাগি তো আমি মাপটা যে আরাই লিছি চাচি, ইটা মাপ নেওয়া চাচি, আর কুনতা না, আর কুনতা না। কিতা কইলে? মাপ ভালা মতো লওয়া লাগে। হে, তুই আমারে কিতা হিকাইতে চাস? আমি কিতা তোর চরিত্র বিষয় জানি না নি? বেটাইন্তে যদি একটা কাপড় বানানিত যায়, যে সুন্দর উঠিয়া কস, আমার চউখর আরো যথেষ্ট। আর লাগতো নায় মাপ লওয়া। আর বেটিন্তর একবার মাপ লইয়াও তোর অয় না। আইয়স বাড়ি ঘরো মাপ লওয়াত। তুই জানোস না আমার ফুড়ি ঘরো একলা? আইয়া দেখছস না? অন্তত পক্ষে যদি তোর ভিতরে যদি কিচ্ছু থাকতো না, তুই জিকাইলে না তোর মা কই? তার বাদে আমার সামনে লইলে নে উঙ্গা বদমাশর বদমাশ। চাচি, বুঝলাম না। আপনে আমারে গাইল দিলাইলা নি? ও চাচি, আমি তো মনো কয় ভুল করিলিলাম। উপকার করাত আইয়া আমি তখন দোষী অই গেলাম। এই, আবার মাত বাড়াইরে নি? তুই কিতা আমারে হিকাইবে নি তোর ব্যবহার? তুই কিতা তোর ব্যবহার আমারে হিকাইবে না নি? এদিন কইরে মিয়ার বউরে অলা একটা বানাইয়া দিছলে ব্লাউজ। ইয়াত দিলাইছস লম্বা আর ইয়াত দিলাইছস বাট্টি। কিতা? 14 বার মাপ লইয়াও কাম আইছে না। আমার ফুড়ির এখন মাপ লওয়াত আইছস। এই, আম্মা। ই কুনবালা বাড়িত আইছে? ও আইছে, বেশি অইলে 1 মিনিট অইবো। আইয়া কর আমার ড্রেসর মাপ দিয়া আইছলাম যে ইগু আরাই লিছে, এখন মাপ দিতাম। ও আমি খালি মাপ দেওয়াত লাগছি। কিতা কইলে? 1 মিনিট অইছে আইছে। আইয়াও তোরে মাপ লওয়াত লাগিছে আর তুইও দিলাইলে। এই বেবাটর ফুড়ি, তুই কইলে না কেনে আমার মা বাড়িত নাই, আমার মা আউক্কা, তারপরে আপনে মাপ নিবানে। কত বড় সাহস তার, তোর শরীলো আত দিলায়। কিতা গো, কিতা, কিতা বুঝাইতে চাইরে? ও আম্মা, রাগ কইরো না গো। বেটা আইয়া কর ড্রেসর মাপ আরাই লিছে, এখন বডির মাপ দেওয়া লাগবো। ও আমি দেওয়াত লাগছিলাম। বুঝছো না? হাছা রে ফুত, তুমি বুঝছো না। এর লাগি বডির মাপ দিলাইতে আছলায়। হে? আইয়া তো যে সুন্দর দেখলাম, আতে দি মাপ লর, তুমিও যে সুন্দর দিলাইছে, আতর মাপ লইলিতে। ড্রেস ইগু বানাইতো না নি? মুখ বন্ধ কর। চাচি, হে? কইরা মাপ তো লইলিছি না নি? তে আর আমি আই চাচি, দোয়া করবা। আসসালামু আলাইকুম। কেনে? চাচি, চাচি, মাপ লও। ও চাচি, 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 দাদা। মাপ লও। চাচি, লইছি তো, লইছি। কইছি মাপ লও। লইছি তো, চাচি। কইছি মাপ লও। চাচি, লইছি, লইছি, লইছি। কইছি মাপ লইতে। ও চাচি, ও চাচি। কইছি মাপ লইতে। কইছি। ও ভাই, ভাই, ভাই। আব্বা, আব্বা। ভাই, ও ভাই, ভাই, ভাই। ও ভাই গো। ও চাচি, ও চাচি গো, চাচি রে গো, চাচি। ও ভাই গো। দিলা, দিলা, হরিয়া মর গিয়া, হরিয়া মর গিয়া, উঙ্গা বেগাইতো তো, বেগাইতো। মার উল্টা আতে সোনা রে, পারে সবটা বিনাশ করি ফেলাই। দেখো না। কি কুরবুড়ি হুনে নি? হুনে নি? কত বড় সাহস, আমি ঘরো নাই, দুয়ারো নাই, আর গোটা মাপ লওয়া, তাই মাপ লইতে দিলা, হ্যাঁ? কত বড় সাহস তাই? এই, তুই তো আমার ঘরে তুমি বানাই দিবা নি, তুমি সিলাইছলায়। এতক্ষণ বাদে দিছি। আমি না দিলে। দেখ মনে রে গো, দেখ মনে রে গো, কামটা ঠিক করছো না গো, হ্যাঁ? কিতা মনে অপরাধ আমি করলাম? ড্রেস একটা বানানি দিছো, আমি মাপ ভুলি লিছি, গেছলাম মাপ লওয়াত। আর যদি আমি মাপ না লই, কে লইবো বডির মাপ? বানাইমু কিলা ড্রেস? বানাইমু কিলা ড্রেস? বাপ রে বাপ, বাপ রে বাপ, যে ব্যবহারটা করলে আমার লগে। খাটাও রে বা, খাটাও, খাটাও। বাপ রে বাপ, ডাকাইত তো ডাকাইত, হ্যাঁ? খাটাও বা, তুমারে কুনটায় কামড়ার নি? কিতা লাগি দৌড়িয়া আইলা ইবায়দি? না কেউ লই মাইর করছো, না কেউ মারছে, না বকছে, কিতা অইছে? দাদা রে বা, দাদা কিতা কইতাম তুমারে বা, দুঃখর কথা। আমার লগে মাতরায়, আস্তে আস্তে মাতো, কিতা অইছে রে ভাই? কও চাই দাদারে, ভাঙ্গিয়া কও চাই, ঠান্ডা অইয়া। আচ্ছা দাদা, হেলেনা চাচি আমার লগে খারাপ ব্যবহারটা করলা কেনে? কে? হেলেনা চাচিয়ে। কিতা করছে? ও বা দাদা, দাদা, কিতা কইতাম রে বা দাদা তোমারে? বেচারি যে ফুড়ি আছে সীমা। আছে তো, আছে, আছে। ওগে একটা মাপ দিছিল, মানে আমার টেইলরের ড্রেস দিছিল। ও, কাপড়র মাপ। কাপড়র মাপ দিছিল। আচ্ছা। মাপটা রে বা দাদা আমি ভুলি গেছি। আচ্ছা। ও আমি গেছলাম বা মাপ লওয়াত। আচ্ছা। বেটি আমারে যা তা বেইজ্জত করলো, কয় আমি বুলে খারাপ নজরে গেছি। কিতা মাতো আর কিতা অয়? তুমি দর্জি মানুষ, তুমি তো ড্রেসর মাপ তো তুমি লইবায়। তুমি মাপ না পাইলে তুমি আন্দু বানাইয়া দিলাই পারবায় নি? তুমি তো আন্দু জাল বানাইয়া দিতায় পারতায় না। দাদা। তোমারে এর লাগি খারাপ ব্যবহার করবো, ইলা কিলা কথা কও তুমি? ও জিনিসটা রে বা দাদা, আমিও তো কইরাম, তাই একটা ড্রেস দিছিল আমার কাছে, দিয়া মাপ দিয়া আইছিল বা, আমি তো মাপ তো আরাই লাইছি। ও আমি গেছলাম বাড়িত মাপটা আনবার লাগি, তার মায় বা যে একটা ব্যবহার করলো আমার লগে, খারাপ, খারাপ, খারাপ ব্যবহার করছে। কয় বুঝি আমি বুঝি খারাপ নিয়তে গেছি। ওরে ভাই রে, ইখান তো বালা কথা, ইখান তো হাছা কথা। তুমি আরাই লাইছো জাগা, তখন তো আর আসমান তনে মিলতো নায়। আর তুকাইও তো কামে আইতো নায়। তুমি যাইতে অইবায়, আবার ফিরতি তুমি ইটা মাপ নেওয়া লাগবো। হাছা দেখা। দর্জি কারবার অইলো গিয়া মাপ জুকর গেছে হক্কলতা। বুঝছো, যার কাটা কুটি গেছে সবতা। অনে তুমি আরাই লিছো গেছো আনা, তাই বেটি ইলা খারাপ ব্যবহার করে। ইটা তো মাইনা নেওয়া যায় না। আচ্ছা, তাই যেহেতু তোমারে বকে, কান্দাত আর কেউ আছিল নি না, তাই একলা, তুমি একলা আছলায়? না বা দাদা, খালি বেচারি আছলো আর বেচারির ফুড়ি আছলো। ও ফুড়ির সামনে পারেনি দাদা আমারে অত বেইজ্জত করতে। হে রে, খাড়া। তাই তাইর ফুড়ির সামনে তোরে বেইজ্জত করছে নায় নি? আচ্ছা, আমার জানা মতে কিন্তু হেলেনা বেটি কিন্তু বড় খারাপ জানোস নে, রাগুয়া বেশে বা। মানে আতে মুখে তাই সবতা কিন্তু কাম করে, মাথা গরম অই গেলে। তোরে খালি বেইজ্জত করছে, না তোর গাত আত তুলছে, আমারে অখানতা ক চাই। দাদা, কইরে আমারে মারছে নি? মারছে নি বা, বেদুরা মাইর মারছে। শরমাইয়া আমি আইছি, কেউরে কইতাম পাররাম না, কারণ মহিলা মানুষ দেখিয়া বা, নাইলে তো বেটা যদি অইতো বা, তার প্রতিবাদ করলাম নে। কিতা কইতাম রে নাতি তোরে, ও বুঝছস নি? তোরও দেখি মাতে উঠতে এমনে কত চালাক চতুর লাগে, আকল জ্ঞান বুদ্ধি সিদ্ধি মানুষ লাগে, বুঝছস নি? তোর যা মাপ জুক আরাইলিছস, তুই টেলিফোন করি কইতে, "চাচি গো, তোমার ও ঘরর বইন গুতারে লইয়া আইও চাই দোকানখানো, একটা মাপ লইমুনে।" তুই বাড়িত কিতা লাগি আইতে ক চাই আমার অখানতা? দাদা রে বা, আমি মনে করলাম রে বা দাদা, মহিলা মানুষ কষ্ট করি আমার দোকানো আইতা, ই কষ্ট না করাই এক কাম করি, যাইগিয়া আমি নিজে। ও আমি রে বা সরল মনে গেছলাম মাপটা আনবার লাগিন, আর ও আমারে এক পিটা দিল। আচ্ছা যা, আমি বুঝছি তুই সরল মনে গেছস, সরল গিয়া গরলতা অই গেছে নায় নি, তোর বিশ্বাস ও দুর্বলতার আঘাত করছে। তুই হুন এক কাম কর, আমি তো যতটুকু জানি নায় নি, তুই বড় বালা রে একজন টেইলার। আমারও তো পাঞ্জাবি মাপ একবার নিছলে, দিয়া ও তুই সিলাই করি যে দিছস, তার তো আর মাথাও লাগছে না। বড় সুন্দর টেকসই পাঞ্জাবি তুই দিছস, মজবুত সিলাই অইছে। আমার কামো কোনোদিন গাফলা পাইছো? না, না, গাফলা পাইছি না। আমি এই গাঁওর ভিতরে আছে প্রায় 10 বছর ধরি কাম করি, কোনো কামো গাফলা পাইছো? একজন এই গাঁওর মাঝে নাম করা একজন টেইলার, আর তোর উপরে যে কোনো টেইলারও নাই, কোনো তে পারে নি বেইজ্জত করতে আমারে? তোরে বেইজ্জত করছে নি? লাগে তো আমারে বেইজ্জত করছে, আমরারে বেইজ্জত করছে। তে দাদা, তুমি অখানতা দেখিয়া ধরো বা। কিতা মাতস, দেখিয়া দিমুনি? দেখিয়া দিমুনি মানে 100 বার ইখান দেখিয়া দিমু। অবশ্যই দেখিয়া দিমু। তো, এরে, আচ্ছা, তোরে এখান কথা কই, আমি তো যাইমু বড় গরম অইয়া নায় নি, তোর পক্ষে অইয়া আমি যাইমু। তোর অইয়া আমি লড়মু ইখানো। তুই হাছা এখান কথা ক চাই। বেজার অইস না। তুই খারাপ কুনতা করছস নি? দাদারে শেয়ার কর, তোর ফায়দা অইবো। কিতা মাতো রে বা দাদা, তুমি আমারে অতদিন অউ চিনলায় নি বা? আমি খারাপ মাইন্ডে যাইতাম কেনে বা? আমি তো গেছি মাফ লওয়াত রে বা। আচ্ছা, তে যা, আর তে দেখিস কিন্তু কথা যেন নড়চড় না অয়, না তোর ইটা কুনু বাদ রেকর্ড অইছে না, কুনু কৈফত আইছে না, আইফোন তোর বুদ্ধই আইছে না আমার গেছে, যে অমুকে ওটা করছে বা কামালে ওটা করছে। তোর সুনাম আছে, তুই পুরানা একজন টেইলার, তোর সিলাইর মাঝে গুণ আছে যে, বড় শক্ত কিতা দে, সুতা দি সিলাই করস, বুঝছস নি? তে আয় আমার লগে, আমি দেখিয়া দিমু, কেনে তোরে বেইজ্জত করলো, তোর গাত হাত দিত। অত বড় সাহস তাই পাইলো কই, তাকে আমি চিন্তা করি পাই না। দাদা। যে তো বেটি মানুষ অইয়া তাই। আমি অখন যাইতাম না, আপনে যাউক্কা, বুঝছইন, আমার একটু কাম আছে, দাদা। না, না, আমার লগে আস্তা কেনে, আমি দেখতাম অইবো ইখান। দাদা, আসলে একটু কাম আছে, একটা কাস্টমার দোকানো আইছে, বুঝছইন, তারে বিদায় করা লাগে। না, আমার লগে আয় তুই, আমি দেখা লাগবো ইখান, ইখান দেখা লাগবো, তোরে ছাড়া যাইতো না। তোরে তো মাফ চাইতে অইবো তোর গেছে। তাই বেটি মানুষ অইয়া তোর গাত হাত দিতে, তুই কিতা মনে করস? কথা দি চালি দে, তুই হুদাই দিছ। আমি হুবে ছাড়ি দিছি। বাতে বাতে মুখ দিয়া তাই। সকালে মুখ দিয়া আসলে তাই। এ দেখো। কিতা মাতস, কিতা অয়, আমি কিচ্ছু চিন্তা করি পাই না। একটা বেটি মানষে তোরে আত তুলি নিব। আমি কিচ্ছু চিন্তা করি পাই না। আয়, তাই আমার লগে। আচ্ছা, মাতমু নি মানি কিতা কস? আমি মাত মারাই তো তোরে লইয়াও আইছি। দেখি, চাই। বলে কি করো নি গো? আচ্ছা, মাতিস না। করো নি বেটি? সীমা করো নি গো বইন? তোর মা করো নি গো? আচ্ছা। হুনো চাই, কিতা লাগি আইলাম হুনো। তুই আবার আমার বাড়িত গিয়া হামাই। আচ্ছা, রাখো, এ রাখো, মাই, রাখো, রাখো, চাচা রে, চাচা রে, রাখো। আমারে কও কিতা অইছে, যেহেতু আমি কেন মাছ, আমি লইয়া আইছি নানি। মান ইজ্জত বলতে কুনতা আছে নি আপনার? আছে, আছে। থাকিয়া যদি থাকে না নি, তো গুতারে অনো থইয়া নাই। হে রে, ও বেটি শাশুড়ি, আমি কইলাম আমি আছি, আমারে থইয়া যদি মারো নানি, তে বুঝা যাইবো আমারে মাররা, কিতা ও দাদা, ইগু আবার লইয়া আইছো কিতা লাগি? আরে, মসজিদ বলা বন্ধ কর, কিতা অইছে গো? আবার হাত। কিতা অইছে? কিতা কইতাম রে বাবা, তুমি আমার চাচা হউর। ইতা শরমর বিষয় রে বাবা, আমি আমার মুখ দি কইতাম পারতাম নায়। তুমারে কইরাম রে বাবা, এক কাম করো, এই বেখাইছলতর বাইচ্চারে নানি আমার আতখানো ধরাইয়া দেও। দুই চাইরটা বালা মতো যদি দিতাম পারি নানি, হে চিনবো আমি কুন চাচি। আচ্ছা রে গো মাই, বুঝছি তো, তুমার মনর দুখটা যা আছে খুলিয়া কইবায়, উরা তারা মাইর দর আবই যাবই করবায় না। কিতা অইছে, কিতা লইয়া লাগছে, কিতা করছে তুমার লগে, বেয়াদবি করছে নি, না লস করছে, না বেইমানি করছে, কিতা করছে, ওটা বিষয়ে আমারে কও তুমি। বিচার করা লাগে আমি করমু, আমারে দিয়া যাইও না, কও চাই কিতা করছে হে। দাদা। এই! না, আম্মা, তুমি কও। মুখ বন্ধ। ও বাবা, এ করে কিতা? তার কামটা কিতা? তার পেশাটা কিতা? একজন টেইলার্স নানি। এ নিয়মে কিতা করতো? দোকানো। তার দোকানো যা মাপ লওয়ার হে লইতো। কাপড় দি বেটিন্তর মাপ লইতো। হে কিতার লাগি ইয়া বডির মাপ লওয়াত লাগি যায় আমার বাড়িত? আমার ফুড়ির, আর আমি বাড়িত নাই। আচ্ছা, খাড়া, খাড়া গো মাই, খাড়া। কিতা রে, কিতা অইছে রে ভাই? তোর মুখ তনে কিছু হুনি চাই। ও দাদা, রাস্তাত তুমারে ঘটনা খুলিয়া কইলাম না নি বা? তাইন তারা গেছলা আমার দোকানো গিয়া, বুঝছো নি? আচ্ছা। তাইন ড্রেসর মাপ দিছলা। আচ্ছা। আর ও মাপটা আমি আরাইলিছি রে বা দাদা। ও আমি আইছলাম আর কি, বডির মাপ নিতাম। অখন কিতা আমি অপরাধ করিলিছি নি? ও তাইন আমার লগে খারাপ ব্যবহার করছইন। আচ্ছা, খারাপ। ও আর চিন্তা না। আচ্ছা, উবারা। ও হো, বুঝছি, বুঝছি। দূর, তুমরা বুঝর মাঝে, বুঝছো নি, বেশ কম আছে। তুমরা আখলো বাল্লা খাই দিছো। ইগে আরাইলিছে বে, মাপ যদি আরাইলাইতে, তোর ইগুরে কিতা বানাইয়া দিত গো মাই, আমার অখানটা কও চাই। তারে অখন ই বাদ ব্যবহার করার দরকার আছে? মাপ নিতো আইছে, নিল দিলাইলে তো অই যায়। যদি আরাইতো না, তে তো হে আইলো না অনে। তে দিলাইলে কিতা অইলো নে, সুন্দর ব্যবহার দেখাইয়া গো মাই। কিতা কইলা? মাপ দিলাইলো না কেনে? আপনে আমার চাচা হউর, বারবার কইরাম, কিলা যে আপনারে বুঝাইতাম, আমি আসলে কিচ্ছু বুঝলাম না। ও বা, ও আব্বা, তার চরিত্র বিষয়ে আপনে কিচ্ছু জানইন না নি? কিতা মাতস গো মাই তুই কও চাই? আইজ অতটা বছর ধরি হে টেইলারি করের কও চাই। আইজ পর্যন্ত একটা বেটা মানুষে, বেটি মানুষে, ফুয়ায় ফুরিয়ে কেউ একটা বার মুদ্দই অইল না। একটা বার বিচার করলাম না তার। অখানটা তুই কিতা কস? তার খাইছলত, তার খাইছলত কত বালা রে, কত বালা না অইলে অত পুরানা দর্জি থাকে নি কও চাই? তার লগর কুনু গু টিকছইন না বাজারো, হে একলা টিকি গেছে। তে তার খাইছলত খারাপ কিলা বুঝতাম গো মাই? ও, আমি তো একটা জিনিস ভুলি অই গেছি। আমার চাচি হড়িও নাই, আমার ননদ এগুও নাই, মানে ফুড়িও নাই, বুড়িও নাই। আমার চাচি হড়ি যদি থাকতা তে ব্লাউজ একটা বানানি দিলা অনে, আমার ননদ এগু যদি থাকতো তে মনে করো সেলোয়ার কামিজ একটা বানানি দিলা অনে, তে খবরটা পাইলা অনে। কারণ আপনার ইতা কেউ নাইও, আপনে ই খবরটা রাখইন না। খালি খবর অখান রাখইন, কার চিনিত এক জরা দুধ বলনত, কার কাপো এক জরা বালা চা অর, ও অতা পাইবা খবর, আর কুনতা খবর পাইতা নায় রে বাবা, আমি তো ভুলি গেছি। হে রে গো মাই, তুই কস এখান, হে কয় আরোখান, আমি আইয়া পড়ি গেছি যেমন কিতা একটা বেশেম করের আমার গেছে। তোর মাতে বেশেম করের নি বেটি, না কইতে বেশেম করের? দিমাগ ফাটাইলা, হে রে বুড়বক, মুখখান বন্ধ কর চাই, কিতা কইতে? কইরাম, আপনে মাতউক্কা তো, আমি ওটা লাগি নাই। মুখখান বন্ধ করিলা, কইলা, বাদ দে, শরমাইতা কিতা করছে আমার অখানটা খালি কর দে। কিচ্ছু করছি না তো। ফাটাইলিমু, তুই কিচ্ছু না করলে আন্দু মারে নি, তাই কিতা পাগল নি? কিতা করছে গো? খুলিয়া কইতাম। হাছাও কইরা নি, আপনে খুলিয়া কইতাম। ও বেটি, হুনো চাই না বুঝে। হুনউক্কা, আমি এখান কথা কই। বাদে কইবা না যে ফুয়ার বউ খবিস। বা ফুয়ার বউ বাদ। না, না, বুঝি ইশারায় কই গেলাম। হ্যাঁ? ও তারা তো রস্তা বাইরে। কিতা, যদি মাফ লইন, আপনে বারবার লইতা। লো না বাবা। তাই পারতা না তো। আচ্ছা, দেখিলাই, বুঝি নাই। তাই না, দূর, বাবা, স্যার, সিডিলি মুতা নিয়া, ধর, ধর। বাপ রে বাপ, তাই কারিগর নি, তাই মাফ লইলিবা। অবস্থা কি? ও মনে করো তো অখান টেইলার। মানে আপনারাও যে বেটা। আচ্ছা। আর মাফ লইরা নাকি আমার ফুড়ি। আচ্ছা, চলো। হে আমি। আচ্ছা। বুঝছো নি? আর আমার ফুড়ি। আচ্ছা, চলো। আপনে। ও, কিতা কয়? এই, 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 ইয়া, হরি গেল এখানে বাউ, দেখো আমি মাপটা দেখ। এই, বউ বুঝি বেটি। মাপটা দেখাই, ও তো। এই, এই, দূর হ বেটি। দেখাই, এবলা তো চাচা, এই, তো চাচা হো বেটি, আমি ইটা কিতা করছি? ইয়া, আমার এটা, আমি দেখাই, মাপ দেখাই। এই, এই। এই, পারতে না, পারতে না, পারতে না। ও দেখি। এ, দূর হ বেটি, খে কুচি কথা বেটি। তুই আমার বউ বেটি, আমার বুঝতে পারছো, কিতা? কিতা বেটি? কিতা? আমি বুড়া বেটি। ও। মানিয়া নিলাম নি। ইগু জোয়ান ফুড়ি নানি? অগুর মাপ লওয়াত আইছে বাড়িত, আমি নাই। মানে, অলাখান মাপ লইছে। হুনউক্কা, এখন আপনে বুঝউক্কা তার লগে। দাদা। বুঝউক্কা। দাদা, আপনার মাপ লই। বাদু দে, বাদু দে। মাপ লই। এখন দৌড়াও কেনে বেটা? এখন দৌড়াইয়া তো কুনু লাভ নাই। পয়লা তো কইলাম, বুঝলা না। কইলা ভাঙ্গিয়া কইতাম, এখন বুঝছো নি? কিতা লো? আমি কিতা করলাম? আমি তো উবাই দিছি, ভালা অইছে না। তুই উবাই দিছ না, নাটক দেখরা, হি? রিমোটো চিপা দিছো, আর এখন নাটক দেখরা, নাচিরা। কবিতর ফুড়ি, কবিতর ফুড়ি, ইজ্জত রইল না। দাদা, বিশ্বাস করো দাদা। বিশ্বাস দাদা, বিশ্বাস করো। বিশ্বাস করো। আমি কুন্তা করছি না। দাদা, বিশ্বাস করো। মারি, মারি, মিছা মাত না। অনো খাড়া অইছি। দাদা রে বা। দাদা রে বা। মারি দিছে রে, মারি দিছে, মারি দিছে রে। দাদা রে বা। অনো খাড়া। কিতা, কিতা? ও দাদা, কিতা অইছে আমি বুঝি। অগুরে খালি দেখে ভাই। আচ্ছা, ঠিক আছে, কিতা অইছে? হারামজাদা, হারামজাদা, এই, এই! ও কিতা করলে তে? ও কিতা করলে রে ভাই রে? ও কিতা করলে রে? ও দাদা, তোমার শরীরও ভালা না। গরু ছাড়ি দিলে রে। আমার কথা হুনো, তোমার শরীরও ভালা না, ওই যে দৌড়িরায় কোন দুর্ঘটনা ঘটাইলি ভাই, কিতা অইছে? এ যে দুর্ঘটনা ঘটাইছে, আমার ইগু তনে হিগু মারাত্মক দুর্ঘটনা অইয়া বইছে আছে নু। অজ্ঞানী? ওই, ওই, বহুত বড় কাম রটাইলিছে নু, হেলেনার ফুরির লগে। হ্যাঁ? ওই, ওই, এর লাগি তো এই দশটারে দৌড়াইলাম আমি মারতাম করি। কিতা কইলে দাদা? হেলেনা চাচির ফুড়ি, মানে সীমার লগে, কিতা করছে সীমার লগে? কিতা কইতাম রে ভাই রে, তোরে কিতা কইলে তুই কিতা বুঝবে কছা? ইগু তো চরিত্র সমস্যা আছে। অগুরে ধরা দরকার আছিল। পয়লা যে জবানবন্দি দিছে, হে একবারে আলিফর লাখান সুজা আছিল, দোয়া তুলসী পাতা আছিল। হিনো গিয়া দেখি তার জবানবন্দি হুনা বাদে, হিনো গিয়া জাহেরার জবানবন্দি হুনা বাদে আর কি, তার যে আমল খাইছলত হুনছি। এরে দুই আলি না, চাইর আলি খেছা দরকার আছিল। এক লম্বর নষ্ট, তার দর্জিগিরি ছাড়াই লিলাম না, এক বাইরে গিয়া, খালি তো গেল কি ফাঁকে দি দর্জি। ঠিক আছে দাদা, আমি সবটা বুঝছি, কিন্তু তুমি হেরান অই গেছো। কিতা করছে কামালে, অখান তো কইতায় নানি। দুই আলি না, চাইর আলি দেওয়ার লাগলে দিমু তো, কারণ তুমি একলা মাতরায় কেনে, আমিও তুমার লগে সাথ দিমু। করছেটা কিতা অখান তা কও। হুন রে ভাই, কিতা করছে? আমার পাঞ্জাবি বানাইবার সময় আমি তারে নিয়া কাপড় দিলাম। কাপড় দেওয়া বাদে আমার অবায় দি এক ফিতা ফালাইলো, অবায় দি একবার ফালাইলো, জুত মতো আমার গেছে লাগলো, হে মানে মাপ লইছে না। আমার পাঞ্জাবি বানাইয়া দিলাইছে, সুন্দর পাঞ্জাবি দিছে, অউ তো। অনে বেটাইন গেলে লয় একবার, আর বেটিন গেলে করে কিতা জানো নি? তুমারে খাড়া করবো, খাড়া করিয়া, বেটিনতরে খাড়া করিয়া তিনবার মাপ লইবো। লইয়া কত সময় বা একদিন দুইদিন বাদে কইবো আরাইলিছি। আরাইলিছি কইয়া বাড়িত গিয়া লয় আরো তিনবার মাপ। অউ অতা করতে। অনেও বেটিয়ে ধরিলাইছইন আতে কুটা, হিনো গিয়া যে আরকবার লওয়া আরম্ভ করছে, দোকানো লইছে আরো কয়েকবার। বেটির রাগ উঠছে, বকছে, গালিছে, তান উপরে আতও তুলছে। অনে জবানবন্দি হুনিয়া দেখা যায়, ইগু আতালাবড়ি দুষ বে, চরিত্র নষ্ট অইগুন। গাঁওত তো তার একটা দুর্নাম আছে বা, তার যে আতালাবড়ি করে বা চরিত্রর মাঝে একটু সমস্যা আছে, ইখান তো জানি। কিন্তু এখন করছে কিতা? হে আত দিতে দিতে দিছে কুনানো? বুঝাই যায়। আমার নু কইলজাত আত দিলাইছে দাদা। কিতা বে রাখবে? আমারে বাল্লা খাওয়াইয়া ফালাই দিছস। আর দিল, হেলে না বেটির ফুরি সরিল। তোর কইলজা গিয়া হিনো লাগছে, তোর কইলজাত আইয়া আত। দূর, কিতা কই রে, তোর কইলজাত আত দিত কেনে বে? কিতা বুঝাইতে চাই রে আমারে? অত রে বা দাদা, আমি কইলাম কিতা, তুমি বুঝলায় কিতা? ডাকর একটা কথা আছে না, যত বয়স অয়, অত দুষ অয়। আমি কইলাম অখান যে আমার গ্রামর এগুর লগে অন্যায় করা মানে তো আমার লগে অন্যায় করা, আমার গাঁওর এগুর লগে বেয়াদবি করা মানে তো আমার কইলজাত আত দেওয়া নানি। আমি অখান বুঝাইতাম চাইছি, আমি কইলাম ডাইনেদি, তুমি গেলায় গি বাউয়েদি। কছাইন তুমি কিতা বুঝলায় আর আমি কইলাম কিতা? আল্লায় বাঁচাইছইন আমারে, তোরেও বাঁচাইছইন। আমি অউ দুইটা তালে উঠছি, পড়ি গেছলাম নু বাল্লা খাইয়া। আমি আরো মনো করছি তুই কিবান মাঝে মাঝে অলা মাপ লওয়াত যাস না, আগে মাপ লইলিছস, আল্লায় জানে। বিশাল গরু দি তো বিশ্বাস নাই, বুঝছস না? রাগ করিস না আবার। দাদা, কে কয় তুমারে কুন্তা জানো না? কথায় আছে নানি, জুয়ানর জুয়ান কি আর বুড়ার দাম কি? যাইতে যাইতে কই গেছো তুমি? আসলে ইতা কুন্তা নায়, আমি অউ এক কথায় কথায় কইছি আর কি। বুঝছি, এবলা বুঝছি। আমারে আবার নু বাউয়েদি ফালাই দিছলে তুরা লাগি। আচ্ছা যা। তবে এখান জিনিস, সাবধানর মাইর নাই। যেছাতাউ করো না কেনে, আগে আটলে চুরে পথ পায়, সাবধান অইয়া থাকবায়, হুশে থাকবায়, চউখ কান খুলা রাখবায়। আর এক কাম করবায়, আমল খাইছলত ভালা রাখবায়, জবান জাগাত রাখবায়। কেউর হক মারিয়া খাইবায় না, দেখবা নে জীবন সুন্দর যাইবো, মিছা মাতবায় না। ঠিক আছে দাদা, অউ যে কইছলায় পড়ি গেছলায়, উঠছো, অখন পড়িয়া যুদি উঠতায় না, আমারে নু ফালাই দিছলায় আরো ফেসকি। ও, তুমার মাতে নু পড়ি গেছি। ও তো আমি কইতাম এখান আর বুঝছো এখান। ও দাদা। ইরে না রে ভাই রে, জাগা চলতো নাই, মরিতা গেল গি রে। খবর পাইলাম না ভাই রে, তার খাইছলত পুরা ঠিক করিলাম নে। তারে সেলাইগিরি বালা ঠিক। আগে তার মুখ ওখান সেলাই করলাম নে, বাদে তার ফিসগালা সেলাই করলাম নে, মাইলেন না ওটার। ইখান না, এখনো তার নতিজা খারাপ আছে। এ কিতা করছে তো এখনো টের পাইছে না, ধরমুনে আমি। আচ্ছা, তে আর আমি যাই আর তুমি কি। হেরান অই গেছো, যাও গি। যাই আর কি, আমারে হেরান করি লিছে নি মানুষ। বহুত বড় চালাক। মিছা মাতে বে, খালি মিছা মাতে। আচ্ছা রে কামাল, তুই আত দিতে দিতে দিছস কুনানো? এখন তোরে ধরতাম নায়, আগে সীমারে পাইলাই। বিস্তারিত আগে তাইর গেছ থাকি জানি, জানা বাদে আমি বুঝাইমু আমি তারে কি জিনিস তোরে, বুঝছস? বাপ রে বাপ, বাপ রে বাপ, যে গুনা হোক আমার উপরে টর্চার শুরু করছে, হ্যাঁ? খাইছলাম রাস্তার কত দিন পুরারে, লইয়া গেলাম বালা আপতা। বাপ রে বাপ, ইনো গিয়া বেটায় বেটি দেখে পটে লইছে। বাপ রে বাপ, হ্যাঁ? কত বড় একটা কাম করলা। ও, ইগুনি বেটি আর আমি বেটা। বাপ রে বাপ, সরকারি মাল পাইছেন, কেউ কামাল গুতাইতে ভালা লাগে, ভালা লাগে কেউ কামাল গুতাইতে। বাপ রে, কিতা এমন এক কাম করছি, মাফ বলে গেছে, মাফ আনাত গেছি, হ্যাঁ? তুমারে কইলাম নানা মানুষ, দাদা মানুষ বুঝাইয়া, তুমি গেলায় আমারে লইয়া বিচার করতায়, কিওর বিচার করতায়? ইনোকে কিতা কানাকানি করলায়, বাপ রে বাপ, বাপ রে বাপ। আল্লাহ জানে, আইয়া আমার উপরে পিক আপ লইলিলা। পাইলাম ইগুরে, হিগো কই আমার উপরে পল্টি দিত, হ্যাঁ? বাপরে, সরকারি মাল পাইতা আমারে। যাও রে, কেউরি কামালে পাইতলায় সরকারি, যা একটা হালত করলায়। সীমা, ভালা অইছে তুমারে পাইলিছি। আমি এখন যাইতাম আছলাম তুমার বাড়ি। কেনে? কারণ অইলো গিয়া, আচ্ছা, কুনু সমস্যা অইছে নি বাড়িত? সমস্যা একটা তো অইছে। আরে বাবা, তুমি না বুঝি আমারে জিকাইতায় তো কিতা? কদরিছ দাদায় দেখলাম, ওই যে আমরার ওই যে কিতা দর্জি যে কামাল ওগুরে দৌড়ে। ও, ওখানো। ও বিষয়টা আমি জানতাম, তাইন যা কইছইন তা হাছা না মিছা আমারে একটু কও চাই। হাছা। ঘটনা তো হাছা, বালা কথা। ও হাছাখান কিতা ঘটনা অইছে ওখান তো আমারে কও। হিখান আমি বাদে কইরাম। তুমি হুনছো কিতা ওখান আমারে আগে কও। হুনো আমি কিতা হুনছি। আমি যাইরাম রাস্তা বায়দি, আখতা দেখি কদরিছ দাদায় ও কামাল ওগুরে দৌড়াইয়া লইয়া আইরা। মুরব্বি মানুষ হেরান অই গেছইন না নি। আমিও তানরে আটকাইছি, কামালরেও আটকাইছি, আটকাইছি কিতা অইছে? কয়, "তারেক ভাই আমারে বাঁচাও, আমারে বাঁচাও, দাদায় আমারে মারিলাইবা।" কইয়া নু ইনতাকি দিছে, মানে আতর চিপা বায়দি দিছে দৌড়। এখন তো দাদা আমার উপরে ফায়ার, আমি কেনে ইগুরে ছাড়লাম, ইগুরে কেনে ছাড়লাম, তাইন কয়েকটা দিতা আছলা। কাহিনী জানো নি কিতা? কাহিনী কিতা? কাহিনী অইলো গিয়া, হে তো টেইলারি করে। এখন আমরা বেটিন মানুষ যারা আছি, হে পরিচিত তার কাছে নিয়া বানানি। তুমি তাইনও তো দেও। দেই তো। এখন হে তুমার তান মাফ লইবো একবার, লইয়াও শেষ। আর তুমার তান মাফর দরকার পড়ে না, কিন্তু আমরার মাফ, আমরা যেবলা তার ইনো যাইমু, তার দোকানো, ওই সময় লইবো অন্তত তিনবার মাফ। লইয়াও খালি কইবো, "এ বইন কিতা লেখছি ভুলি গেছি আরেকবার, এ বইন কিতা লেখছি", ওতা করি করি তিন চাইরবার মাফ লওয়ার পরে হের মন ভরবো। এরপরে আইবায় বাড়িত, আবার পরে আবার দেখবায় দুই দিন পরে বাড়িত আইছে, "ও বইন আমি নু আরাইলিছি, কিতা মাফ লইছলাম", ও ওতা করে। তো আমি কইলাম, "আচ্ছা যা, মাফটা যেহেতু ভুলি গেছে, ড্রেস তো সুন্দর করি বানাইতে পারতো না, মাফ লইতো যেবলা লইলাম।" আমি তারে মাফ লইবার লাগি দিছি, আম্মায় দেখিলাইছইন ভিতরে থাকি আইয়া। দেখিয়াও তো যা তারে মাইর দৌড়ানি দিয়া। ও কাহিনী। ওই, ই কথাগুলা দাদায় আমারে কইছইন, আর আমি তুমার বাড়ি যাওয়ার মানে অইছে গিয়া তুমার লগে দেখা করি আমি বিস্তারিত জানতাম। তার অত বড় সাহস, হে? আসলে আমি আগে জানতাম না তো, আগে যদি জানতাম তারে ছুটাইয়া দিলাম অনে। আর হে ফিসকিয়া যাইবো কই, হে তো আমার আতর তলে পড়বো, আমি তারে হিকাইমু তার মাফ লওয়া। অইছে তে আর, তুমার এখন মারার দরকার নাই। আম্মায় যে মাইর তারে দিছইন, তার গতরর বিষ যাইতো না 3 সাতা 21 দিনে। আর তুমি কইরায় তুমি মারতায়, তুমার আর মারার কাম নাই। এরে হুনো, শয়তানর পক্ষে ইনো উকালতি করিও না। আর তুমার মাতে তো লাগের ডাল মে কুছ কালা হে। তুমিও কিতা দুর্বল অই গেলায় নি ওই যে কিতা টেইলারর প্রতি? দূরো, আমি তুমার লগে একটা মাত মাতলাম যে আমার মায় ফিটাইলো, দাদায় ফিটাইলা, এখন কিতা তুমিও ফিটানিত যাইতায় নি? ইনো আমি পক্ষ ধরলাম কই থাকিয়া? সুজা রাস্তা রাখিয়া তেরা রাস্তায় দৌড়িরায় কিতার লাগি, হ্যাঁ? ফাতাইরে যাইমু না নি? ইগু তো তুমার ভাষ্য, তুমি নু আমারে কইলায়। হে বেটাইন্তর মাফ লয় একবার, আর বেটিন্তর মাফ লয় 14 বার। তুমি যখন মাফ দিয়া আইলায় বা ফরগও একটা দিয়া আইলায়, তে ও মাফ মতো বানাইতো, হে আবার আইতো কেনে মাফ লওয়াত? আর মাফ লওয়াত আইছে বালা, তুমি দিলায় না কেনে ছড়াইয়া, তুমি আবার ফাতাইয়া দিরায় মাফ লওয়ার লাগি। আচ্ছা দেখো, এরে, ইতা তো জিনিস লইয়া মানষে রাগ করে না। ও যে গাল এখান ফুলাই দিছো, সুন্দর লাগে নি? দেখি, ও ভাই দিও। আমি তুমারে এখান কথা কই। হে অইছে গিয়া টেইলার মাস্টার, আমরার গ্রামর একজন পরিচিত মানুষ। আমরা তার কাছে কাপড় দেই। হে কিতা চিন্তা করে, কিতা না করে, ইতা চিন্তা করার আমরার দরকার নাই। আর আম্মায়ও তো বুঝো না নি, এক চুপ মারছইন, বাদ দেও আর। আমি যখন দাদার গেছ থাকি বিস্তারিত জানছি, জানিয়া আমি কইছি, "ঠিক দাদা, হে তো আমার কইলজাত আত দিলাইছে।" ই কথা কইতে তো তাইন আসমান থাকি পড়লা। বুঝলাম না, মাফ লইলো আরোগু, আর তোর কইলজাত মানে আত দিলাইলো কিলা। বাদে বউত কষ্ট করি আমি ইখান কাবার দিছি। তুমি তার সাহসর, মানে সাহসর প্রশংসা করলাম আমি, কত বড় সাহস করছে। হাছাউ তো, হে মানে ফাইজলামি করতে করতে এখন করছে কিতা? আমার কইলজাত আত দিছে না? ওই, ওই, হে আর জাগা এই তো, ইগু তারে বুঝাইতাম অইবো না? এখন বুঝাইছইন তো, তোমার শাশুড়িয়ে বুঝাইছইন। আমারও রইছে, তার পাওনিটা তারে বুঝাইয়া আমি দিমু। না, ওইটা পারে না, এটা পারে না। ও খানি দিলাম, খাইয়া এর পরে কটর, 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 রাস্তা, এ দেখ গো, হর। ছি, ছি, ছি। দেখো, হর। দেখাস তোর কুড়ি। কিতা অইছে? কার লগে গেটার গেটার করো? কিতা অইছে? তোমার তা গরম ওখানে আয়। আর মাতিস না গো গোলাপজান, কিতা মাততাম আর কিতা কইতাম। যেমন মাইনষে সাতাইরা, তেমন মুরগিও সাতার এখন আমারে। ও বুয়াই, কোন মানুষ গো তোমারে সাতাইলো? কোন মাইনষে? কুড়ি একুশ ইয়ান অইছে না? ইগুলো তো চোখে চোখে রাখতাম। ওই। মান ইজ্জতই থাকে না। তার ই গাঁওত থাকিয়া কিতা ওটা মরি যাই। কইছে কিতা, তুই কইতায় না নি? না বুঝলে কিতা মাততাম, উত্তর দিমু কিতা, কও চাই। আমি আসলে তোরে কইতাম পারতাম না, আমি কিতা করতাম? ইয়া আল্লাহ, কও গো বুয়াই আমার। বিল্ডিং যদি ওখান হইতো না নি। ফাল মারি উঠলাম না, সব তারি পড়ে গেলাম না, আমার দম হার গেলাম। হায় আল্লাহ গো, হেলেনা বুয়াই। ও যেন রেলগাড়ি স্টার্ট করলায় আর বন্ধ করলায় না, কিন্তু অইছেটা কিতা ইখান কও না, খালি ঘুরাইয়া এক কথাও কও, ঘুরাইয়া এক কথা কও। তোমার কিতা মাথার দোষ ধরি লাইছে নি? পাগল উগল অই যাইবা না কিতা? পাগল অইতাম কিতা গো বইন? পাগল তো অই গেছি। পাগল মাইনষে বানাইলিছে। আর পাগলর বাকি রইছে নি? আমারে দেখিয়া লাগে নি আমি বালা মানুষ? আমি তো পাগল, পুরা পাগল। দুরো গো বুয়াই, কিতা যেন অত সময় ধরি বেরবেরি বেরবেরি কররায়। অইছে কিতা অখান কও না, ইখান কইবায় নি, না যাইতাম গিয়া? ইয়া আল্লাহ গো দন। যাইতে কি কেনে? তে হুন। দেখো বুয়াই। ও যে টেইলার এগু, বাজারো হিরণ মিয়ার তো টেইলার শেষ অই গেল। শেষ না নি? এখন হেও যে কামাল ফুয়াকে দিল এন টেইলার। ও, কামালর কথা কইরায় নি? এ কিতা করছে হুন দো। আমার ফুড়ি ঘরো থইয়া গেছে, কইছে এক কাম করি, চাইরটা ভাত রান্ধিয়া থইস, আর লাকড়ি কয়েক গেছার ব্যবস্থা করি, আমি ওবায় টিল্লাম কে আমার। টিল্লা থাকি আইয়া নু দেখি, আমার ফুড়ির আত মাফের, পেট মাফের, ফিট মাফের, হে বুঝি তার ড্রেসর মাফ লর, বডির মাফ লর, কিতা জানোস নি? ছয়বার মনে হয় তারে দিয়া আইলাম। এর বাদে লগে ফরকও থইয়া আইলাম। এক সপ্তাহ বাদেও ফরক লইয়া আইলাম। এর বাদেও কয় বুঝি আর আইছে, আইলো না আমার বাড়িত মাফ লইতো করি। ও বুয়াই, ইগু যে বদ খাইছলতির ঘরর বদ খাইছলতি, বুঝছো নি? এক ব্লাউজর আমরা দিছলাম বানানিত। হ্যাঁ? এক 14 বার আইয়া বাড়িত মাফ নিল। দোকানো গিয়া মাফ দিলাম, এর বাদেও আবার আইয়া কয় মাফ বুলে ভুলি গেছে। ইগু খাইছলত খারাপ গো বুয়াই, কে মাফও ভুলে না। ইগু চরিত্র বাদ দই, চরিত্রের সমস্যা আছে, কিন্তু মাইনষে বুঝের না। হায় রে হায়, চরিত্র সমস্যা, ইখান আমি বুঝতাম পারছি গতিকে এমন হালত করছিলাম, খালি যদি যাইতো না তোর তল থাকিয়া, তে ফির চাল ফাটাই ফালাই দিলাম অনে। এর বাদে অইছে কিতা জানো নি? আমার চাচা উঠছে, কদরিস লইয়া আইছিলা, আইয়া কিতা কইন জানো নি? তোমার অত বড় সাহস, বেটার গাত আত তুলিলে। বাদে আমি তানরে বুঝাইয়া দেওয়ার পরে তো তাইন দৌড়াইয়া লইয়া গেছে, দেও কিমান বন্ধ নিয়া আড্ডি গুড্ডি গুড়া করি দিলা। ও দিতাও বুয়াই, তারে একবারে আড্ডি গুড্ডি গুড়া করি লইতা, বুঝছো নি? হে যেতা করছে আমার লগে, খালি যদি আমি তারে আমার আতর গালাত পাই না নি, তে দেখিও তার আড্ডি একখানোর মাংস একখানো আমি করমু, আমি তাই তা দান্তালি ছাড়াইমু। হে যেন গ্রামর ভিতরে কি তাল শুরু করছে জানো নি? একটা মানুষে শান্তি দেয় না, খালি দুই দিন বাদে বাদে আয় মাফো, দুই দিন বাদে বাদে আয় মাফো, হুদাই। তার দরকার নাই, এর বাদেও আইবো, ও যে খাইছলত খারাপের লাগিয়া। বুয়াই, খালি দোয়া করো আমার চকুর সামনে একটা বার পড়তো, বুঝছো নি? হ্যাঁ। আর তারে একটা চুপ দিতাম, যাতে একবারে তার সারা জীবন মনো থাকে। দিস গো বইন, দিস, একবারে বাগে বাগে দিস, যেলা জীবনে আর খাড়া অইতে পারে না। বুয়াই, তুমি বুঝরায় তো আমি দিলে তারে কোন বাটে দিমু, হি আর খাড়া অইতে পারতো না, দেখবায়। ও। 6 মাসর ভিতরে। এই, ও যে তোর ব্লাউজর মাপ নিছে, কি লাগতো তুমি লইয়া? ইয়া আল্লাহ গো, বই পয়লা তো বুঝছি না গো আমি। আমি যদি বুঝতাম না নি, তে তো তারে ব্লাউজ একটা দিয়া বিদায় করিলাম। এর বাদেও ব্লাউজ দিছি, মাফও নিছে, ব্লাউজও দিছি, এর বাদেও কয় ব্লাউজ বুলে তুকাইয়া পায় না। ও বইন গো, অমনে দি মাফের, হমনে দি মাফের, অমনে দি মাফের, ইতা গো বইন, ছি, ছি, মাইনষে না, বেটিন্তে, বেটিন্তর যদি একটা মাফ লইতে না শরম লাগে না? ওই ও। কে দেখাইছে তোর জরা শরম লজ্জা না? আচ্ছা বুয়াই, ইতা লইয়া আর চিল্লা চিল্লি করিও না, বুঝছো নি? খালি দোয়া করো, তুমি চকুর সামনে পড়তো, পড়লে দেখবায় না দিস তারে। গো দন, এবার দিস। দেওয়া দিমু, বুঝছো নি? তেল জ্বালাম কি বুয়াই? আচ্ছা, আচ্ছা, এরকম চা না জরা খাইলেন? নাই, থাক বুয়াই। খাই যাইরাম না, আমারও জানে কর না, বুঝছো নি? এমনি মনে টানলো, কই তুমারে দেখি। আচ্ছা। বড় খুশি অইছে, লা আইও তে। আচ্ছা বুয়াই, আইমুনে। একদিন আইয়া আর হারা বছর মনো অয় না গো তুমি। এক জরা পানও খাওয়াইতাম পারছি না গো গোলাপজান। আচ্ছা। কিতা গো, তুই কিতা কররে? এখান কথা রাখো, ভালোবাসা একবার তুমি স্বামী কইয়া ডাকো। স্বামী। ওটা ওয়াসাই। কই গেছলে? কিতা গো চাচি, অত সুন্দর একটা গান গাওয়াত আছলাম, তুমি দিলায় তো আমার গানটা বন্ধ করিয়া। কিতাও দেখলাম কলাত, আপনারা মাফ লওয়াত গেছলে কিনা? ইতা কত মাইনষর মাফ লইরাম, কেনে কুনু সমস্যা নি? এই হারামজাদার ফুয়া, তুই হেলেনা বুয়াইর বাড়িত কিতার লাগি গেছলে কছাই, হে? কেনে? কিতা এক সমস্যা অইছে? তান ফুরির ড্রেস বানাইতা আমার দোকানো আইছলা, মাফ দিছলা, আমি ভুলে ভুলে মাফ হারাইলিছি। অউ গেছলাম বাসাত, মাফ লইতাম, সমস্যা নি? আচ্ছা নি, মাফ লওয়াত গেছলে না নি? এই গুলামর গুলাম, তুই ইতা খাইছস ছাড়তে নায় নি? ইতা স্বভাব কুনদিন ছাড়বে? তোরে মানষে না নি খালি আটে ঘাটে ফথে পাইলে খালি তোরে সুবুন কুদ্দুসিন দিবে, ইখান তুই মনো রাখিস তোর খাইছলতর কারণে। এ, সুবুন কুদ্দুস, কিতা মাত মাতো? অউ কেউরি কামালর শরীর কিতা হস্তা পাইছে নি? মাগনা পাইছে নি না সরকারি পাইছো? যেন কিলাইতে হবে জান। সরকারি না তে কিতা? সকালে তো হেলেনা বুয়াইর বাড়িত এক সুব খাইয়া আইছত। আমার তো জানে কর অখন তোরে আমি আর এক সুব দিতাম। এ, সাবধান, তালা দেও। বাপ রে বাপ, তুমিও কিতা সরকারি পাইছো নি? আমার শরীলো ফিটাইতা, ইখান কিতা? ইখান কিতা সাপ নি যেন ফিটাইতা? আত দিয়া দেখো, আত দিয়া দেখো। দেখবা নি কিতা করে? আমারে গাইল দিছো, সরকারি পাইছো, ফিটাইতা। এ, কিতা? কিতা অইছে কইরায় নি চাচা, হি? হে বাজারো দোকান দিছে, হে গাউয়ে গাউয়ে আইয়া মাফ লইতো কিতার লাগি, হি? বেটাইন্তর মাফ হে একবারে নেগি, আর বেটিন্তর কুনু কাপড় বানানিত গেলে 14 বারেও তার মাফ নেওয়া শেষ অয় না। তার তো খাইছলত খারাপ, বদ খাইছলতির বদ খাইছলতি কুনানোর। আচ্ছা গো মাই, রাখ চাই রাখ। কিতা বে, ও বে বাট। ই কিতা হালত লাগাইলে কছাই? তোর খেয়াল কিতা? তোর অউ অকছার মাফর ভিতরে কিতা সারা দুনিয়ার বেটাইন বেটিন্তরে আর ফুরিন্তরে হারাইতে নি? অউ বেটিরও কিতা মাফ লওয়াত গেছলে কিনি না মাফ লওয়াত লাগি গেছলে? কুনটা করতো? না রে বা দাদা, না বুঝিয়া মাতরে বা উল্টা পাল্টা। আমি তাইনর মাফ লইতাম কিতা লাগি? আমি just ওবা যাইতে আছলাম, তাইন আমারে আটকাইয়া উল্টা পাল্টা মাতলা। আমারে কইলা পিটি লইবা, আমি কইছি আমার গাত আত দিবা না, দেখি আত দোসার। কিতা মাতস বে, কিতা বে, ঠিক কিতা কয়, আমি কুনতা বুঝি না। ওই যাওতির পথে আটকাইয়া তুমি মারার দরকার কিতা? তুমার কিতা মাফ লওয়াত গেছিল? না বা চাচা, অউ জন শয়তানর শয়তানরে দেখরায় না, তার তো ভিতর বালা নায়, তার চরিত্রর সমস্যা আছে। আমার একটা কাপড় বানানিত দিছলাম, হে এক 14 দিন আইয়া মাফ নিলো, তার মাফ নেওয়া দেখিয়া সে আর আমি বানাইছিও না। অখন গেছলাম হেলেনা বুয়াইর বাড়ি, হেলেনা বুয়াই বুলে বাড়িত থাকইন না, তান একলা বাড়ি জুয়ান ফুরি থাকে, তুই বেটাগুর জাত কিতার লাগি আইতে? দরকার লাগে তানরে ফোন দিতে বা খবর দিতে বা রাস্তাঘাটে পাইলে কইতে, তুই বন্যায় তান বাড়িত গিয়া তান ফুরির মাফ জুফ লওয়াত লাগি যাস, তা উঠানো উবা করাইয়া। কত বড় বেশরমর বেশরম, তুই টেইলার নামর কলঙ্ক বে। ইয়াল্লা, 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 কিতা কইতাম তো ভাই, তুমি তো নে পাইয়া তারে ফিটাইছো। এর কথা আরো খান হুনো, সকালে করছে কিতা দেখি আতুম বাতুম অলাখান লামের বাইয়া, অউ হেলেনা বেটির বার্তনে বারইয়া। ঠিক কইলাম কিতা বে হাউকাস কেনে? অউ দুঃখ কইলো, বেটিয়ে তারে মারছইন, পয়লা বকছইন, বাদে মারছইন, এক চুপ ফিটাইছইন। আমার গেছে দুঃখ কইলো, আমি সরলতা মনো করিয়া আমি কইতে যা তোরে কেনে মারলো, আত তুললো আমার লগে আয়। আমি তারে লইয়া গেছি। হিনো গিয়া যেতু তার আমলনামা গেছি না, আমি হুনছি নাই। তার আমলনামা হুনিয়া আমিও তারে অনো হকটা খেছিলাম, বাজার ধরতাম পারছি না, দৌড়িয়া গেছি। তারে আমি তুকাইরাম। অখন আমার আতে কুটা যখন আদলায় আমারে ফাইলিছইন নাই। তুমি ওরা চাচা, আমার খাড়া, খাড়া, খাড়া। খেছো, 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 বেটি, খেছো, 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 খেছো। ওই যে, ও, খেছো, খেছো, জানো, জানো, বালা ঠিক আছে, ও, এবলা সামনে দিছো, এবলা সামনে দিছো। সামনে, বাহ, ধরি, আমি ধরি। খাড়া, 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 ধরো, দেখরায় নি, দেখরায় নি, গেছে কি, গো, গেছে কি, ধরতা পারছি না। চাচারে বা তুমি আটকাইলায় কিতা লাগিয়া? আমারে বালা কইতা দুনবার দিতে আছলা। উচিত শিক্ষা অইতো আছে। তারে ধরতা পারছি না, আর যেদিন পাইমু তারে নাইনি। খবর আছে। হেরান অই গেছি। কই যাইতায় অখন? ও চাচা, আমি বারইছলাম, ও বায় যাইতাম, করি ও ইয়ো ফারজানা আমার বাড়ি। কামাই আইও, বাড়ি যাওগি। তুমার ও ভাই আগুয়াইয়া দিলাইমু, আমি যাইমু মসজিদর কান্দা বায়দি। আইও। মসজিদ যাইতায়? ওই আইও ভাই, আইও। আমার ও ভাই আগুয়াই দিলাইবা। সব উছলি গেছইন। আমারে সরকারি পাইছইন। বাপ রে বাপ। বাপর খালি মাল পাইছো। আমারে ফিটাইরায়। খবিসর খবিস। হ্যাঁ? সরকারি পাইছো, আমিও দেখিয়া নিমু। আমিও দেখিয়া নিমু। কিতা? তুমি কিতা? তুমি কিছু দেখতে না কিতা? হ্যাঁ? তোর সমস্যা কিতা? সমস্যা কিতা? কিতা সমস্যা কিতা? অনো খাড়া, কুনু লড়াচড়া করবে না। বুঝলাম না। এই, তোর নিয়ত কিতা? কিতা আমার নিয়ত কিতা? দেখতে নি তোর ব্যবসা কিলা লাল বাতি জ্বালাইতাম। এই, প্রত্যেকটা সময় মানষে গিয়া তোর দোকানো মাফ দিয়া আয়, এর বাদে তুই বাড়িয়ে বাড়িয়ে মাফ লওয়াত যাস কেনে? এই, তোর চরিত্র ইতা কেনে? এই, তারিক ভাই, ভাই গো, ভাই গো, ভাই গো, এরে, ইতা কেনে? ভাই গো, এরে, ভাই গো, ভাই গো, ভাই গো, ভাই গো, রে বাবা, আরে বাবা, আরেকটা করবি নি? আরেকটা করবি নি? ভাই গো, খালো তো, খালো। ধর, নাইলে ও ফিতা দিয়া তোর, ধর, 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 ধর। ধর। ও ভাই গো, ধরা, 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 ধরা। ও আল্লাহ। বল। কোন গো, ভাই, ধরা, ধরা। ফুটবল যেলা উঠতে গেল, ধরা, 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 ধরা। ধর। আল্লাহ। কিতা রে, ও ভাই রে, না, উবা রাখ চাই রে, ভাই, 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 খাটা চাই। কিতা রে, তুই দিলাম, হবাই গেছলে গি, ও ভাই, আইয়া ঘুরিয়া কেমনে যে, আইয়া থাকবা। আচ্ছা, আচ্ছা, দাদা গো, দাদা গো, দাদা গো, দাদা গো, দাদা গো, দাদা গো, দাদা গো। ও দাদা, সুনামুখী টুকা মারলে হইতো না, আয়। সুনামুখী। সুনামুখী। ও চাচি। ও দাদা গো। হারামজাদার ফুয়া, মাইগো মইগো করিস না। ও ফিটা খাইয়া যদি তোর শিক্ষা অইতে অইতো, নাইলে আর জিন্দেগানি তোর শিক্ষা অইতো নায়। চাচি, আর আমার সময় পাইলা না আপনারা। 5টা মিনিট বাদে যদি আইতা, তে তারে আমি এমন শিক্ষা দিলাম অনে, জন্মের শিক্ষা তার অইলো অনে। কত বড় সাহস তার, সীমার মাফ লওয়াত গেছে, বডির মাফ লওয়াত গেছে, 14-15 বার মাফ লইয়াও তার মাফ লওয়ার স্বাদ মিটে না। খাটা, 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 খাটা। আর কইস না, টেবরা লাখান মাইর খারি গিয়ে, টেবরা যেলা পরে উপরে নাইনি, উগো লাখান মাইর খারি গিয়ে। ও আয়তে বইতে গাটে গাটে নাইনি, তার ও উষ্টা খাইয়া নাইনি, যদি ঠিক অয় নাইনি, তে ঠিক অইছে, আর না ঠিক অইতো না। লাতর খাটো লাতে ফাঁকে, আনা লাতে সমান পান। ইগু আর একদিনও থাকতো না, ইগু ফাঁকি যিবো, মানে ঠিক অই যিবো, ইগু আর নষ্ট অইতো না, বুঝছইন? কিতা রে, তুই হেদা তো আইবে নি মনো করস? কিতা কইন দাদা, কিতা কইন? ডাকর একটা কথা আছে নানি, হি? কয়লারে যতই ঘষাইন না কেনে, ইগু পরিষ্কার অইতো না, ইগু থাকি খালি ময়লাউ বার অইবো। তারে তো ইলা ঠিক অইতো নায়, কারণ লাতর খাটোর লাতে ফাঁকে আর না লাতিয়াইলে 6 মাস থাকে, তারে লাতিয়াইয়া ঠিক করতাম অইবো, কারণ তার চরিত্র নষ্ট তো। ও তার লাগি প্রত্যেকটা বাড়িয়ে বাড়িয়ে যায়, আর তার দোকানো গিয়াও একবার পাইতা নায় তো, অমুকর বাড়িত, অমুকর বাড়িত, অমুক, ও তার চাকরি অগু। খাটা রে ভাই, ভাই, খাটা, বুঝলাম, বুঝলাম, তোর রাগ উঠছে, উঠবো না নিতে। এ পাঞ্জাবি বানাইয়া দিত আমারে। ও ভাই, একটান আর হবায় একটান মারিয়া কই, বেটাইন্তর মাফ লাগতো নায়। চকুর আন্দাজে হাছু বানাইয়া দিলে। এক হাপ্তা আটিয়া গেছি, হুনি হগুর বাড়ি, হগুর বাড়ি, হগুর বাড়ি। সারা গাঁও চক্কর দেশ। খাড়া, এবলা খাড়া, এবলা খাড়া। না, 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 আর মারিও না, আর মারিও না। আরে বা। আচ্ছা, খাড়া, খাড়া। ও দাদা। খবর ফালাই দিছস বে। সকাল থাকি আমি ঘাটে ঘাটে মাইর খাইরাম, আমার অবস্থা শেষ। আর ইতা করবে নি, আর বডির মাফ লওয়াত যাইবে নি, মানষর বাইরে বাইরে যাইবে নি, দোকান থইয়া যাইবে নি বারা, অখান কো আগে, তবা কর, আর বারকে বারকে বডির মাফ লইবে নি? ও দাদা, ও তারেক ভাই কইরাম, আমার শিক্ষা অই গেছে, আর আমি মাফ লওয়াত যাইতাম না। আমারে তুমি তাইন মাফ করিয়া দেও। মাফ চা, মাফ চা, এই, তারেকর গেছে মাফ চা। হুন, আমরার গেছে মাফ চাইরে। আগে অখান ক তুই দোকান থাকি বার অইতে নায়। কারণ আমরার দরকার অইলে আমরা তোরে তুকাইয়া দোকানো যাইমু। অনো গিয়া মাফ দিয়া আইমু, তুই বাড়ি বাড়ি দিতে কেনে? ও বে, ঠিক আছে, মাফ চা। আমরার গেছে তো কালার কালার এলাকার সকলর গেছে কালার, সব, সকলর গেছে মাফ চা। ঠিক আছে, মাফ চা, সকলর গেছে মাফ চা। আমি চাচি রে গো, দাদা, তোমার সামনে, আমি সবার সামনে সবরে কইরাম, আমি যে ভুল করছি, আর ইলা ভুল করতাম না। আমারে তুমি আল্লাহর ওয়াস্তে মাফ করি দেও। আর বিশেষ করি কইরাম, আমার দেশবাসীর কাছে, আমার প্রিয় ভাই বোনরা, যে বা যারা দেখরা আমরারে এই অবস্থায় আমারে, আপনারা আমার লাখান যদি কুনু খাইস্ত থাকে, আমার লাখান যে ব্যক্তিরা আছইন, ঠিক অই যাউক্কা, যেন তেন জাগাত উল্টা পাল্টা বডির মাফ লওয়াত যাইবা না। হে রে, ওলা গো, কইতে তো পারছস না, আমি কই আপনারারে। এ কামালর শিক্ষা দেখিয়া, পিটুনি দেখিয়া, ঘাটে ঘাটে টেকরানি খাওয়ানি দেখিয়া নাই দি। ঠিক অই যাও, যেছাখানো যেমনে তেমনে যেছাখানো বারবার গিয়া যেছারে নাই দি। বডির মাফ লওয়াত যাইও না, না কেউর কামালর লাখান বডি থাকতা নায়। শেষ।